성적으로 모든 게 결정되는 후미즈키 학원. 분반 시험을 망치고 F클래스에 배정된 남주였는데 畳、座布団、しゃぶ台、これが F クラスの教室。 이건 뭐 교실이라고 부르기도 애매할 수준이었으니 文句があるなら振り分け試験でいい点取っとけよ。ユージも F クラスに？ 거기다 남주 양숙인 미나미는 물론 그 미나미를 도찰하는 치치야. 거기다 원조 오토코노코 히데요시까지 아주 개성적인 인물들이 모인 F클래스였죠. 물론 칙칙한 환경과 새까만 남학생들, 그야말로 절망편 그 자체였지만 遅れてすみません。保健室に行っていたら遅くなってしまって。 히메지가 등장하자 교실이 핑크빛으로 변했죠. そっか、姫路さんも F クラスなんだ。よろしくお願いしますね、よしーく。まだ体調良くないの？少し。隙間風の入る教室、薄っぺらい座布団、カビとホコリの舞う古びた畳。病み上がりにはいい環境じゃないよな。 그렇습니다. 사실 A클래스 제목이었던 히메지, 몸이 안 좋은 탓에 시험을 치르다 쓰러졌고 0점을 처리받아 F클래스에 오게 된 것이었죠. 몸도 안 좋은데 이런 척박한 환경에 지내는 그녀가 신경 쓰였고 유지와에게 시험 소환 전쟁을 하기로 합니다. 시험 소환 전쟁이 뭐야? 이 학원은 성적에 비례해 강해지는 소환수를 소환할 수 있었고 그 소환수로 전쟁에서 승리할 시 상위 클래스와 교실을 바꿀 수 있었죠. 그렇게 입 제대로 털어서 반 친구들의 동의를 받습니다. それに俺たちにはこいつがいる。ここにいる吉井明久はなんと観察処分者だ。いやー、それほどでも。観察処分者ってすごいんですか？ああ、誰にでもなれるわけじゃない。成績が悪く学習意欲に欠ける問題児に与えられる特別待遇だ。バカの代名詞とも言われておる。全く何の役にも立たない人のことよ。本当にすごいんですね。穴があったら入りたい。 어쨌든 이 클래스에게 선전포고를 하며 전쟁을 준비했고 다음날 본격적인 시험 소환 전쟁이 시작됩니다. 試験召喚獣召喚カノン。 각자 소환수를 소환하며 전투를 벌이는 학생들. 보급실에서는 히메지가 시험을 치르고 있었죠. この試験の点数が次に召喚獣を召喚した時の点数になります。低い点を取るとかえって召喚獣が弱くなることになります。どういう作戦で行くの、ユージ？作戦なんかねえ？力任せのパワーゲームで押し切られた方の教室に敵がなだれ込む。そして代表が倒された方の負けだ。まさか押し切られたりはしないよね。押し切られるわ。いいクラスの方が成績は上だからな。ストレートにぶつかれば負けるのは時間の問題だ。そんなだが向こうも所詮はいいクラス。 F クラスとの差は大きくない。押し切るには時間がかかる。その時間が勝利の鍵だ。 유지의 생각대로 서서히 밀고 들어오는 이 클래스. 결국 대표인 유지 앞까지 도달했죠. これまでのようね、F クラス代表さん。おやおや、いいクラス代表自ら乗り込んでくるとは余裕じゃないか。ユージ、やっぱり作戦もなしじゃ上のクラスに勝てっこないよ。おっと、そういえば一つだけ作戦を立ててたっけ。なぜお前をここに置いているのかわからないのか。まさかそいつは。そう、この吉井明久は観察処分者だ。明久、お前の本当の力を見せてやれ。 그러자 쌉긴장하는 이 클래스. 관찰 처분자의 소환수는 물체를 만들 수 있는 특수 능력이 있었기에 가오를 잡으며 모두를 긴장케 했지만 召喚獣が受ける痛みはその召喚者も受ける。 긴장은 개뿔, 뻘짓만으로는 빡대가리 남주였죠. 全く役に立たないごえね。いや、十分役に立ったさ。 시간의 번사에 등장한 히든카드 이미지. 소환수를 소환해 검 한번 휘두르자 이 클래스 학생 전원이 쓰러집니다. 이게 대체 어떻게 된 거야? 사실 천재 중에서도 초천재였던 이미지. 미친 속도로 시험을 풀며 전투력을 올렸고 완기에 성공해서 쓸어버린 것이었죠. やったー、すごいよ姫路さん。これも姫路さんの力のおかげだよ。そんな、ありがとうございます。これで僕らは E クラスと教室の設備を交換できるんだよね。少しだけど今までよりいい環境になるよ。いや、設備は交換しない。設備は今までのままだ。いい提案だろ、 E クラス代表さん。そんな、どうして？なんでだよユージ、せっかく勝ったのに。 거기서 들어온 인물은 A 클래스 학생인 유코. 我々 A クラスはあなたたち F クラスに宣戦布告をします。どうして A クラスが僕らに？最下位クラスだからって手加減しないわ。容赦なく叩き潰すから、そのつもりで。
갑자기 일어난 A클래스의 선전포고 이걸 예상이라도 한 듯 교섭을 하는 유지였는데 クラス代表同士での一騎打ちを申し込みたい。あなたバカじゃないの？ 2年の首席に一騎打ちで勝てるわけないでしょ。怖いのか？確かに終戦直後で弱ってる弱小クラスに攻め込む卑怯者だしな。 그리고 거기서 등장하는 A클래스 대표 쇼코 1대1 승부를 승낙하는 대신 조건을 거는데 負けた方は何でも一つ言うことを聞く。それが F クラスに宣戦布告した理由か？勘違いしないで。私たち A クラスには学園の治安と品格を守る義務があるの。1学期早々何の努力も積まないうちに戦争をやらかしたバカへの制裁措置よ。いいだろう。代表同士の一騎打ち、負けた方が言うことを聞く。一騎打ちじゃないわ。5対5よ。優子、まさか代表が負けるとは思わないけど慎重になるに越したことはないわ。よし、5対5で構わない。その代わり対戦強化の選択権はこちらがもらう。分かった。 交渉成立だ。 그렇게 A클래스와 전쟁이 결정됐는데 A클래스 대표가 조건을 건 이유가 궁금했죠. 霧島翔子という代表には妙な噂があるようじゃが。噂？成績優秀、才色兼備。あれだけの美人なのに周りには男子がおらんという話じゃ。へえ、モテそうなのにね。噂では男子には興味がないらしい。男子にはってまさか霧島さんの目的って 지금 당장 북극곰이 흠칫할 만한 훌륭한 목적. 여기서 리얼루다가 크레이지레즈가 등장하는데 미나미를 좋아하는 우베가 덮쳐왔죠. やめて、話してよ。恥ずかしがらないでください、お姉様。本当は美晴のことを愛してくださってるのに照れ屋なんですね。うちは普通に男子の方が好きなの。もしなんとか言ってやって。そうだよ清水さん、女同士なんて間違ってるよ。確かに島田さんは見た目も性格も胸のサイズも男と区別がつかないくらいに4の字固めが決まる。うちはどう見ても女でしょ。そうです。美晴はお姉様を女性として愛してるんです。助けて島田さん、何でも言うから。本当に。それじゃ今度の休み駅前のラペリスでクレープ食べたいな。家をおごらせていただきます。それから今度こそうちを南様って呼びなさい。うちは秋って呼ぶから。はい、南様。それからうちのこと愛してるって言ってみて。言います。やめません。うちのことを愛してるって言いなさい。うちのこと愛してるって言いなさい。 어쨌든 다가온 A클래스와의 시험 소환 전쟁. なんでわしがラウンドガールなのじゃ。何言ってるのさ。秀吉以外に誰がラウンドガールをやるって言うんだよ。わしはガールじゃないと言うとるのに。 그렇게 라운드 걸 응원을 받고 힘내는 남주였지만 A클래스에게 이길 수 있을 리는 없었고 첫 번째 두 번째 라운드를 모두 패배했죠. では3回戦を始めます。君、保健体育が得意なんだってね。だけど僕もかなり得意なんだよ。それも君と違って実技でね。 계속되는 요망함에 체력을 깎아놓는 이 녀석. 하지만 막상 소환수 대결에 들어가자 A클래스를 이겨버리는 저력을 보여줍니다. 強い。保健体育だけで僕の総合科目並みの点数だよ。 그렇게 이어진 네 번째 라운드. 전교급 천재 이미지가 1승을 정립했고 결국엔 돌고 돌아 대표끼리의 승부가 되었죠. 勝負は日本史の限定テスト対決でお願いします。内容は小学生レベル。方式は100点満点の上限あり。テスト対決。 召喚獣のバトルじゃないのか。 하지만 전교 1등을 상대로 테스트 대결이라니 무모한 상황. 대체 무슨 생각인가 봤더니 心配するな。賞賛はある。翔子は一度覚えたことは絶対に忘れないんだ。それじゃあ暗記力勝負の歴史は不利じゃないか。いや、そこが落とし穴だ。奴はな、大化の改新を無事故の改新625年と間違ったまま覚えているんだ。 사실 A클래스 대표와 소꿉친구였던 유지. 어린 시절 잘못된 정보를 알려줬었고 예상대로 해당 문제를 틀린 그녀였죠. A クラス代表は満点を逃したぞ。今日からこの設備がうちらのものになるのね。続いて F クラス代表坂本裕二53点。 F クラスのちゃぶ台がみかん箱になった。 이거 두뇌파리더인 줄 알았더니 그냥 개빡대가리였죠. 그리고 약속을 지키려며 찾아온 쇼코. 개꿀맛 백한물이 시작되는 줄 알았지만 ゆうち、
私と付き合って。お前まだ諦めてなかったのか。私は諦めない。ずっとユージのことが好き。拒否権はない。約束だから今からデートに行く。いや待て。今の何だったの？さあ、なんでしょう。それじゃあ霧島さんが姫路さんのことを見てたのは？ユージの近くにいる女子が気になったんじゃなかろうか。 리얼루다가 스토킹하고 있었던 쇼코, 히메지의 존재가 거슬렸던 것이었죠. 유지뿐만 아니라 남주 역시 인기 만점이었고 두 히로인의 협박에 영화를 보러 끌려왔는데 観念するんだな、アキサ。男とは無力だ。ユージ、どれが見たい？早く自由になりたい。じゃあ地獄の黙示録完全版。おい待て、それ3時間23分もあるぞ。2回見る。1日の授業より長いじゃねえか。授業の間ユージに会えない分の運命合わせ。 그야말로 개또라이 한들의 쇼코. 정규 충격 기록이 절시켜서 강제 데이트를 하는 미친 클래스를 보여줍니다. 한편 우리의 남주 히메지를 좋아하고 있었지만 그녀가 몰래 러브레터를 쓰고 있는 걸 목격했고 그 상대가 유지라고 착각했죠. 신발장 근처에서 편지를 들고 서성이는 모습까지 보게 됩니다. あれってやっぱりユージに出すラブレター。でもユージには霧島さんがいるし。 따라서 누가 봐도 미나미와 히메지에게 대시받고 있었지만 그걸 전혀 눈치 못 채는 빡대가리 남주였죠. 주말에도 둘에게 협박당해 강제로 데이트에 끌려왔는데 あれはやっぱり罰ゲームじゃないか。 어쨌든 또다시 영화를 보러 왔는데 ユージ、何みたい？俺の希望は叶えられるのか。じゃあ戦争と平和。おいそれ7時間4分あるだろ。 2回見る。14時間8分も座ってられるか。退屈なら隣で寝てていい。それきれいだ。大丈夫、ずっと一緒なのは同じだ。学生2枚2回分。はい、学生1枚また清しなか学生1枚無駄に2回分ですね。 어쨌든 영화의 카페에 알콩달콩 데이트를 진행하던 중 그들을 방해하는 크레이지 레즈 후배가 등장했으니 그녀를 피해 도망치던 중 히데요시를 만났고 얼떨결에 함께 숨어버렸죠. よくわからんが、お主らは追ってから逃げておるのか？そうなんだ。なんか逃げ切るいい方法はないかな。 그러자 영국부 의상이라며 변장을 시키는데 얼떨결에 메이드복을 입게 된 남주였으니 おとなしく。何ですかその格好。聞かないでよ、答えにくいから。不潔です。不純です。女の格好さえすればお姉様が好きになってくれると思ったら大間違いです。いや、君が大間違い。うちは普通に男の子が好きだから。 결국엔 학교까지 도망쳐 소환수 대기를 하고 나서야 물러갔죠. 吉井くん、今日はごめんなさい。え？強引に引っ張り回してしまって。でもすごく楽しかったです。そんな、僕も楽しかったよ、姫路さん。やっぱり吉井くんは優しいですよ。小学生の頃から。 어렸을 때도 상냥한 남주를 좋아했던 히메지. 당연하게도 러브레터는 남주에게 전하려던 것이었죠. いつかきっと自分の意志で自分の力で渡します。応援してくれますか？うまくいくよう祈ってる。ありがとうございます。 그리고 다음날 돈이 부족한 나머지 라면을 쪼개 먹는 남주였는데 しょうがないわね。うちのお弁当分けてあげようか。本当？作りすぎて余った分持ってきたの。捨てるのもったいないから食べる？食べる。 하지만 도시락을 놓고 온 미나미. 그 탓에 아주 시무룩해 있었는데 バカの F クラスってここですか？ 그녀는 미나미의 동생 남주를 너무너무 좋아하는 꼬마 아가씨였죠. ねえ葉月、なんで秋のこと知ってるの？だって葉月のお婿さんだもん。バカなお兄ちゃんとは結婚を前提にしたお付き合いをしてるんです。 아, 이건 뭐 극형에 처해야겠죠. 어쨌든 언니가 놓고 간 도시락을 갖다 준 여동생이었는데 なんだ、そうだったんですか。お姉ちゃんが珍しく早起きして張り切って作ってるからどうしたのかなって思ったら、バカなお兄ちゃんに何を言ってるのかしら。な子ね。 물론 그 생각을 한 건 미나미뿐만이 아니었고 히메지까지 도시락을 싸왔으니 吉井くん、よかったらこれ食べてくれますか？ 아, 이거 역시도 사형집행 들어가야겠죠. 솔직한 히메지와 다르게 솔직하지 못한 미나미. 결국 도시락을 건네주지 못했고 옥상에서 히메지의 도시락을 먹게 되었는데 お前にはもったいないな。なあ、ユージ、なんてことすんだよ。わしも小番に預かろうかな。なあ、秀吉まで。 하지만 한 입씩 먹던 친구들이 전부 쓰러집니다.
まさかこのお弁当が 대충 냄새만 맡았는데도 주마 등을 경험하고 왔으니 取ってきました。姫路さん。皆さんどうしたんですか？食べたら眠くなったんで食休みだって。食べてすぐ寝ると牛になっちゃいますよ。命があるなら牛の方がマシかも。 어떻게든 먹지 않기 위해 입을 털어보는 남주였지만 吉井くんに一番に食べてもらいたくて。 이건 뭐 먹을 수밖에 없는 상황이었고 먹자마자 코대로 기절해버린 남주였죠. 吉井くんはどうしたんですか？食ったから眠くなったそうだ。食べてすぐ寝ると牛になっちゃいますよ。 한편 우리의 친데레 미남이 せっかく作ったのに正直に食べてって言えばよかったな。余計に腹が減っちゃったよ。バカなお兄ちゃん。はずきちゃん。お姉ちゃんどこ行ったか知らないです？そういえば見なかったな。南のお弁当もらえてたらな。お姉ちゃんのですか？うん。どんなお弁当作ってきたんだろうって食べたかったな。よし、アキ、お弁当食べましょう。お姉様、なんであなたがここにいるのよ。D組は補習ないでしょ。お姉様がいるなら日曜日でも来ます。どうしてこの学園は常識が歪んでる子ばかりなの。お姉様、美晴と一緒に幸せな午後のひとときを過ごしましょう。 이후에도 타이밍이 맞지 않아 계속해서 실패했고 혼자 쓸쓸히 도시락을 먹다 남은 걸 버리려 했는데 アキ、それ捨てちゃうの？何よ。何って資源を無駄にするのは感心しないな。は？地球の温暖化のためにもだね。食べ物を粗末にしちゃいけないんだよ。限られた資源は有効活用しなければいけないと僕は思う。はい。食べるの？食べないの？じゃあもらっとこうかな。資源は大切にしないと。バカ。 그리고 시간이 지나 여름하면 또 히로인들의 수영복을 봐야겠죠. 거기다 수영복근이 풀리는 해프닝까지. 이 맛에 옛날 작품 보는 거 아니겠냐? 근데 이런 건 요즘 작품들에서도 많이 나오는 클리셰 아니야? 어허, 클리셰가 아니라 클래식으로 부르도록 그 스페셜 클래식을 위해 수영장에 갈 계획을 짜던 남주였는데 二人とも一緒にどうだ？プールって水着だし、プールって水着ですよね。ちなみに秀吉は秋久に水着を見せに来るぞ。卑怯よ木下、自分は自信があるからって。そうです、木下くんはずるいです。お主らは何を言っておるのじゃ。でどうするんだ二人とも？いろいろ準備して。そうですね、準備は大事ですよね。ご飯減らしてダイエットしなきゃ。よし、あとは翔子に声をかければ終わりだな。霧島さんに？へえ、ユージも大人になったね。秋久、もし後になって翔子にバレたら俺の命はどうなると思う？ごめん。 어쨌든 수영장에 가기로 한 당일 わしは今日のために水着を新調してきたぞ。どんな水着？トランクスタイプじゃ。男物じゃないか。 거기다 미나미의 여동생까지 합류. 모두 도착해서 탈의실로 향하는데 こらこら、こっちは男子更衣室だよ。葉月ちゃんと秀吉は向こう。冗談です。わしは冗談ではないのじゃが。ほら、遊んでないで行くわよ。葉月、木下。お主まで？嫌じゃ。わし一人女子更衣室に混ざるのは嫌じゃ。ユージの前で脱いだら。どうしてそうなるのじゃ。大丈夫だ秀吉。ほら、秀吉っていう性別なんだ。 이후엔 여동생 짱이 일바로 나왔는데 어째 가슴 상태가 좀 이상하다. 葉月、貸しなさい。それがないと胸が。ほら、いたずらしちゃダメ。これ高かったんだからね。それっていわゆるヌーブ。忘れなさい。今見たもの全部忘れなさい。誰かシャッターを。 어쨌든 노란색 수영복을 입고 나온 미남이 슬림한 체형답게 너무나 귀여웠고 다음은 쇼코가 나왔는데 모두가 얼어버릴 만큼 너무나 아름다웠으니
他の子を見ないように。まったくユージには困ったもんだねムツリーに。あれムツリーに 그가 기절한 이유는 엄청난 파괴력에 히메지를 받기 때문. 남주도 그 엄청난 바운스에 기절해버렸죠. Für einen Standard hat Gurien unterschieden. ナミちゃんどうしたんです？お姉ちゃんは時々ショックを受けるとドイツ語に戻っちゃうんです。ユージは見ちゃダメ。 그리고 마지막 타자는 히데요시. 역시 원조 오토코노코답게 훌륭한 퍼포먼스를 보여줍니다. 木下、あんたどこまでうちらの邪魔したら気が済むの？卑怯です。油断させておいて最後に裏切るなんて。お姉ちゃんとっても可愛いです。わしは見ての通り男じゃぞ。でもその水着女の子用です。なんじゃと？店員には普通のトランクスが欲しいと言ったのじゃぞ。何も知らない人は女物を勧めると思いますよ。ユージ、目大丈夫？ああ、心配するな。だんだん見えて、ここにはユージに見せられないものが多すぎる。 어쨌든 즐겁게 물놀이를 진행하던 중 쇼코에게 미친 제안을 하는 개싸박만 남주였는데 ルールは簡単でユージを水中に引きずり込んで溺れたところで人工呼吸をしたら霧島さんの勝ち。 그 달콤한 제안에 욱해서 바로 실행하는 개또라이 쇼코였죠. あれ、代表？あいこ。 A クラスの工藤さんどうして？僕水泳部だから。じゃあ僕も水着に着替えてくるね。おっと、覗くならバレないようにね。これは本人公認ということ。男としていかないわけには。吉井君、余計な動きを見せたら大変なことになりますよ。生きて家に帰りたくないの？アキ。なんだこの殺気は。仕方ない。ここはムツリーヌのカメラに期待を。 이후 물놀이로 인해 슬슬 배가 고파진 주인공들. 거기서 음식을 만들어 왔다는 히메지였으니 実は今朝作ったワッフルが3つ。最速王者決定戦ガチンコ水泳対決。 와플은 3개, 남자는 4명. 즉 한 놈만 살아남을 수 있는 데스매치. ムツリーヌは出血で弱っている。秀吉には体力で負けることはないだろう。 그렇다는 건 적수는 유지 1명. 둘 다 똑같은 생각을 했는지 6탄전이 진행됐고 그 사이 빠르게 치고 들어오는 히데요시였는데 え？あれ？何これ？これってまさか秀吉の？なんじゃ？アキ、木下、早く胸を隠して。なぜじゃ？わしは男なのに。 이건 뭐 맘만 좋으면 그만이죠. 목욕탕에 갔을 때도 히데요시탕이 따로 있는 건 물론 목욕하는 모습은 영락없는 미소녀였죠. 리얼루다가 진 히로인 히데요시. 과연 남주를 차지할 히로인은 누구인가? 남주의 클래스는 상위로 올라갈 수 있을 것인가? 지금까지 바보와 시험가 소환수였습니다.